차에서 이상한 소리가 나는 이유. 운전자가 평소처럼 운전을 하고 있는데 갑자기 저 악셀을 밟을 때랑 브레이크 밟을 때마다 조수석 쪽에서 꾸르륵 꾸르륵 이런 개구리 울음소리 같은 게 났다고 함. 일시적인 증상이 아니라 며칠 동안 계속 소리가 나서 결국 정비소에 차를 맡겼는데 한 1시간쯤 지났나? 정비사가 와서 해결됐다고 함. 너무 빨리 끝난 거 아닌가? 이렇게 간단한 문제였다고? 궁금해서 정비사한테 어디를 수리하신 거예요? 라고 물어봤더니 정비사가 조수석 아래쪽에 물이 차 있었다고 함. 아, 그래서 물이 꾸룩꾸룩 하면서 소리가 났나? 그래서 물이랑 개구리를 뺐습니다. 엥? 개구리가 어디? 진짜 있었잖아!